কুনুগায় হাছা মাত ছাড়ি দিছইন। না, না, হাছা মাতিয়াউ মরবা। অউ গেছলাম উসমানী হাসপাতাল, 10 টেকার টিকেট দিয়া 500 টেকার ডাক্তর দেখাইলি। অউ উসমানী যুদি না থাকতো, তে ডাক্তর দেখাইলাম অনে কিলা? অউ উসমানীর নামখান্তা সিলট কুনুগিয়েউ অখন লয় না, দুই একজন মানুষ ছাড়া। আর কুনু বেটায় লইলে লউক্কা, না লইলে নাই। আমি কটাই মিয়ায় সুনাম করিয়াউ যাইমু। আপনারা কিতা কইন? হ্যাঁ? দেখো চাইন বাস না। ফুটা পানি খাই দেখি রে। দাঁড়াই যা, কারিয়া। কিতা বা কটাই? খালি কিতা পেটপেটি করো? পেটপেটি নায় বেটা, অউ কইরাম অউ উসমানীর কথা। উসমানীর কিতা অইছে বা? উসমানীর নামে হাসপাতাল আছে, বিমানবন্দর আছে, অখান কইরাম। আছে তো, তো আছে, তুমার সমস্যা কিতা? সমস্যা নাই বা আল্লাহ, অউ কইরাম অউ, ই নামখান্তা কুনুগিয়ে লয় না। বাবা, নাম লয় না তে তুমার কিতা? কিতা নায়, তুমরা দেখছো না রে, আমি নিজর চউখে দেখছি অউ যুদ্ধর সময় উসমানীর অবদান। ইতা বাদ দেও, অখন কও ডাক্তরে কিতা কইছে? ডাক্তরে কইছে মাথা এক্সরে করানি লাগবো, 1500 টেকা লাগে। ই কিতা কও বা? মাথার মাঝে কিতা অইছে? মাথার মাঝে বাঘ হামাইছে, খালি জিলকায়। বাঘ হামাইলে মাথাত বাড়ি দিলাও। ডাকেউ কইছে রে মাফিজর ফুয়া, বাপে বেটা গাছে গুটার মাই জি গাইয়ে গি। বাপর লাখান তেবিতলা অইছস, তেবিতলার ঘরর তেবিতলা। হে বালা কথা কইলো বা। এমলা কইছে তেবিতলার ফুয়াইন, তুমরার কান্দাত বুয়া যাইতা। যাই আমি। তুমরা অনো কিতা করো বা? আওর বা বিচার আও। আচ্ছা, যাইবা বিচারে পরে। বও, চা খাইয়া যাও। চা ধরো বা। তুমরার যেতা মনে কয় তা কররায় বুঝা। তার ওটার লগে হইছে না, আর ফাঁকনামি মাত দেখো। এই রে হায়। নিরঞ্জন বাড়িত নি রে? ও নিরঞ্জন। নিরঞ্জন? নিরঞ্জন বাড়িত নি রে? ও নিরঞ্জন। আমি বা, বারইয়া মুখ দেখো। ও, কটাই ভাই নি বা? নি আর বার কেনে? এই, বও, বও, বও। বইরাম, আমার লাখান কিতা আর ফটোকপি একগু আছে নাকি? তুমি খালি ফেসাও রে বা। হুনো, তুমি তাইন মনে কররায় কটাই মিয়া হাছা মাত ছাড়ি দিছইন। না, না, হাছা মাতিয়াউ মরবা। অউ তুমার বইনর লাগি এক বেয়াপার আনছি। হুনো আমার। দেখিতে পারিবে এখন কতটা বেইমান। ঠিক অই যাও রে, নাইলে অইবায় অপমান। তুমি ঠিক অই যাও রে, নাইলে অইবায় বুঝছেন? অপমান। ঘটনা অইলো কি, ডাকেউ কইছে কি, ছিয়া বালা নাগেশ্বর আর কইনা বালা বাদেশ্বর। আমি কইনা দি কিতা করতাম বা? দূর রে বা, তোরে অত সময় কিতা বুঝাইলাম, ইতা অইলো ডাকর কথা। মানুষ বলতেও দোষ গুণ আছে, তুমি নু কও কুনু দোষ নাই। তুমি তাইন মনে কররায় কটাই মিয়ায় মনে কয় হাছা মাত ছাড়ি দিছইন। না, না, হাছা মাতিয়াউ মরবা। দুষর মাঝে দুষ অইলো কি থুড়া পিয়াইজ খায়। কিতা কইলা? পিয়াইজ খায়? হায় রে হায়, হকল সময় খায় না, অউ যে সময় গরুর মাংস খায়। ই কিতা কইলা বা? গরুর মাংস খায় নি? ও আল্লার বন্দা, তোরে কেমনে বুঝাই, হকল সময় গরুর মাংস খায় না, অউ যে সময় মদ খায়। কিতা কইলা? মদও খায়? ও নিরঞ্জন, তোরে কেমনে বুঝাই, মদ হকল সময় খায় না রে বা, যে সময় জুয়ার মাঝে হারি যায়। ইগু জুয়া কুন নি বা? ও নিরঞ্জন, তোরে কেমনে বুঝাই, ইগু হকল সময় জুয়া খেলে না, যে সময় তার বউয়াইন্তে টেকার লাগি চাপ দেয়, অউ সময় খেলে। কিতা কইলা? বিয়াতি অগু, যাও, আমার বাড়ি থাকি বারইয়া যাও তুমি, যাও। ইয়াল্লা, যাইরাম কি, মনে কররায় কটাই মিয়া হাছা মাত ছাড়ি দিছইন, হাছা মাতিয়াউ মরবা, হাছা মাতলাম করি তার বইনগু বিয়া দের না, দিস না, আমার কিতা। আমার কিতা, মনে কররায় কটাই